ކޮންމެ ރަށަކީ ވެސް ހާއްސަ ސިފަތަކެއް ލިބިގެންވާ ރަށެއް، ހާއްސަ ކަންތައްތަކެއް އެކުލެވިގެންވާ ރަށެއް. މިރަށް ރާ އަނގޮޅިތީމު ހާއްސަވެގެން މިދަނީ ހިމާޔަތްކޮށްފަވާ ގިނަ އަދަދެއްގެ ގަސްތައް ހުރުން. އަޅުގަނޑަށް ހަމަގައިމުވެސް މިރަށަށް ކުރި ކުރު ދަތުރުގަ ފާހަގަކުރެވުނު އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ ފާހަގަކުރެވިގެން ދިޔައީ، ގިނަ އަދަދެއްގެ ހާއްސަ ގޮތެއްގަ ބޮޑެތި ނިކަގަސް ހުރި ރަށެއްގެ ގޮތުގަ. މައުލޫމާތު ސާފުކޮށްލިއިރުގަ ގާތްގަނޑަކަށް 40އަކަށް ގަސް ހިމާޔަތްކޮށްފަ މިރަށުގަ އެބަހުރި. މީގެ އިތުރުން ނިކަގަހުގެ އިތުރުން މަދޮށި މީ ހަމަގައިމުވެސް މިހާރު ރާއްޖޭގެ ރަށްތަކުން ހަމަ ނުފެންނަ ނޫނިޔާމު ނެތެމުންދާ ބާވަތެއްގެ ގަހެއްގެ ގޮތުގަ ފާހަގަކުރަންޖެހެނީ. މިރަށުގަ ކޮންމެސް ވަރަކަށް މަދޮށި ގަސް ހުރިކަން ފާހަގަކުރެވުނު. އެހެން ކޮންމެ ގަހަކީ ވެސް ހިމާޔަތް ކުރެވިފަ ހުރި ގަސްތައް. ނިކަގަސްތަކަށް ބަލާއިރުގަ ރަށުގެ އެކި ހިސާބުތަކުގަ ހާއްސަ ގޮތެއްގަ ސްކޫލްގެ ގޯތި ތެރޭގަ ވެސް ހަމަ ގިނަ އަދަދެއްގެ ނިކަގަސް ހުރިކަން ފާހަގަކުރެވުނު. މީ ހަމަގައިމުވެސް މިރަށަށް އޮތް ހާއްސަ ކަމެއް، ހާއްސަ ސިފައެއްގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަން. މީ މާ ބޮޑު އާބާދީއެއް ނޫން، ގާތްގަނޑަކަށް 500އެއްހާ މީހުންގެ އާބާދީއެއް އޮތް ރަށެއް. މީގެ ތެރެއިން ގާތްގަނޑަކަށް 380އެއްހާ މީހުން ރަށުގަ ދިރިއުޅެނީ. މީގެން ރަށުގެ ރައްޔިތުންނަށް ލިބޭ އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ ގާތްގަނޑަކަށް ރަށުގެ ހަމަ ކޮންމެ ގޭބީސީއަކަށް ވެސް ސަރުކާރުގެ ވަޒީފާއެއް ރަށުން ފަހިވެފަ މިއޮތީ. އެހެންކަމަށް ވުމާއެކީގަ ދިރިއުޅުމުގެ ވަރަށް ބޮޑު ބައެއް މި ބިނާވެގެން ދަނީ ސަރުކާރު ވަޒީފާތަކުން ލިބޭ އާމްދަނީގެ މައްޗަށް. އޭގެ އިތުރުން ދަނޑުވެރިކަމަކީ މިރަށުގެ މައިގަނޑު މަސައްކަތުގެ ގޮތުގަ ފާހަގަކުރެވެނީ. ހާއްސަ ގޮތެއްގަ ރޯދައަށް ރަށުގެ ހަމަ ކޮންމެ ގޭބީސީއަކުން ވެސް ދަނޑު ހައްދާ ކަމަށް ކައުންސިލުން އަޅުގަނޑަށް މައުލޫމާތު ދިން. ކުރިއަށް އޮތީ ރޯދަ މަސް ކަމަށް ވުމާއެކީގަ މި ދުވަސްވަރަކީ މިހާރު ދަނޑުވެރިކަން އަނެއްކާވެސް ރޯދައަށް ފަށާގަންނަ ދުވަސްވަރުގެ ގޮތުގައި މަސައްކަތްތައް އަމަލީ ގޮތުން ފެށިފައިކަން ފާހަގަކޮށްލަން. މީގެ އިތުރުން އަހަރުގެ ކޮންމެ ހިސާބެއްގަ ވެސް މިރުސް ހަމަ ހުސްނުވެ މިރަށުން ލިބޭނެ ކަމަށް މިރަށުން އަޅުމެންނަށް މައުލޫމާތު ލިބުނީ. މިރަށަށް ބަލާއިރުގަ ފާހަގަކުރެވުނު މުހިއްމު ބައެއް ހާއްސަ ކަންތައްތަކަކީ މީ. ދެން އޮތީ ކުދި އާބާދީތަކުގަ ހިންގޭ ތަރައްގީގެ މަޝްރޫއުތަކުގެ ވާހަކަ. މިރަށަކީ ކުޑަ އާބާދީއެއް ކަމުގަ ވީނަމަވެސް، މިރަށުގެ ރައްޔިތުންނަށް މިވަގުތަށް އޮތް އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ މިވަގުތު ވެސް ގިނަ އަދަދެއްގެ ތަރައްގީގެ މަޝްރޫއުތަކެއް މިރަށުގަ ކުރިއަށްދާ ދިޔުން. ފަސް މަޝްރޫއެއް މިވަގުތު ވެސް މިރަށުގަ ކުރިއަށްދޭ. މީގެ ތެރެއިން ހާއްސަ ގޮތެއްގަ ރަށުގެ ރައްޔިތުންގެ އުއްމީދުތަކާ ވަރަށް ބޮޑަށް ގުޅިފައި އެއް މަޝްރޫއެއް އެބަ ފާހަގަކޮށްލަން ބޭނުންވޭ. ޓޫރިޒަމްއަށް ހާއްސަ، ފަތުރުވެރިންނަށް ހާއްސަ، ފަތުރުވެރިން ޒިޔާރަތްކޮށް މަޑުކޮށްލާ އަދި ހަމައެއާއެކީގަ ފަތުރުވެރިންގެ ވަރަށް ބޮޑު މަންޒިލެއް މިރަށުގަ ތަރައްގީ ކުރަމުން ދާ ދިޔުމަކީ ރަށުގެ ރައްޔިތުންނަށް ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. ކައުންސިލުން އެކަން ވަރަށް ބޮޑަށް ފާހަގަކުރޭ. އޭގެ އިތުރުން ވެސް ތަރައްގީގެ އިތުރު މަޝްރޫއުތަކެއް ކުރިއަށް ދާކަން ކައުންސިލުން ފާހަގަކުރި. މީ ހަމަ ގައިމުވެސް މިރަށުގެ މި ހާއްސަ ގޮތެއްގަ ކުޑަ އާބާދީއަކަށް ބަލާއިރުގަ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއްގެ ގޮތުގަ ފާހަގަކުރެވެނީ. ތިބޭފުޅުން ފެނިވަޑައިގަންނަނީ ޓޫރިސްޓް ވިސާ ސެންޓަރު. އަޅުގަނޑު ފަހަތުގަ މި ސެންޓަރުގެ އަޅުގަނޑު މިރަށުގެ މުސްތަގުބަލާ ގުޅިފައިވާ ކަންތައް. އެންމެ ބޮޑަށް މި ބިނާގެ ސަބަބުން މިރަށަށް އިތުރު ކުރިއެރުންތަކާ ވަޒީފާތައް އިތުރުވެގެން ދާނެ. މި ޒޯންގަ އުފެދޭ ބިނާކުރެވިފައި އެންމެ ބޮޑު އެއް އިމާރާތް މި ޓޫރިސްޓް ވިސާ ސެންޓަރު. މިކަމުގެ ސަބަބުން ރަށަށް އިތުރު އާމުދަނީތަކާ އިތުރު ކުރިއެރުން އަންނާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. މިތަން އެކުލެވިގެން ވަނީ ތިން ގެލެރީއާ ސުވެނިއާ ޝޮޕަކާ ދެން ކުޑަ ރެސްޓޯރެންޓަކާ އެއްކޮށް. މި އަންނަ ގެސްޓުންނަށް ކޮފީ އެއްޗެހި ބޮއެލެވޭ ގޮތަށް އަދި ރަށުގެ ތާރީހީ ކަންތައްތަކާ ޑިމޮކްރަސީ ފެށިގެން އައި ގޮތް މިތަނުން ފެނިގެންދާނެ. މިރަށުގަ މިވަގުތު ފަސް ޕްރޮޖެކްޓް އެބަ ކުރިއަށްދޭ. އެ ބަނދަރު މަޝްރޫއާ، އިންޖީނުގެ އާ އިމާރާތާ، އިންޖީނުގެ އޮފީސް އިމާރާތާ، ޓޫރިސްޓް ވިސާ ސެންޓަރާ، އަދި މިހާރު ވަރަށް ފަހުން އިހަކަށްދުވަހު ލެބޯޓަރީ ވެސް ވަނީ ހަމަޖެހިފަ. އަދި މިރަށަކީ އެންމެ ފުރަތަމަ މީހުން ވަޒަންވެރިވި ރަށްތަކުގެ ތެރޭ ރަށެއްކަމަށް ވަރަށް ބޮޑަށް ގަބޫލު ކުރެވޭ. އާސާރީ މުހިއްމު ބައެއް އާލާތްތައް މިރަށުން ފެނިފަވޭ. މިވަގުތުވެސް ކައުންސިލް އިދާރާގަ އެފަދަ ބައެއް ސާމާނު ހުރިކަން ފާހަގަކޮށްލަން. މީގެން އަޅުގަނޑަށް ހަމަގައިމުވެސް ގަބޫލު ކުރެވެނީ މިރަށުގަ ވަރަށް ކުރިން ނުވަތަ އެންމެ ކުރިން މީހުން އާބާދުވި އެއް ރަށުގެ ގޮތުގަ މިރަށް ފާހަގަކުރެވިގެން ދާނެ. ދަތުރުފަތުރަށް ބަލާއިރުގަ މިރަށަށް ޒިޔާރަތްކޮށްލަން ބޭނުންވާ ފަރާތްތަކަށް މާ އުނދަގުލެއް ނޫން. އިފްރު އެއާޕޯޓާ މިރަށާ ދޭތެރޭގަ ގާތްގަނޑަކަށް 12 ވަރަކަށް މިނެޓުން ލޯންޗެއްގަ އެބަ ދަތުރުކޮށްލެވޭ. އެހެންކަމުން ދަތުރުފަތުރުގެ ނިޒާމުން ހާއްސަ ގޮތެއްގަ އުނގޫފާރާ، ވެރިކަން ކުރާ ރަށް އުނގޫފާރާ އަތޮޅުގެ އެހެން ރަށްތަކާ ދެމެދުގަ މި ދަތުރުފަތުރުގެ ނިޒާމާ އެކީގަ ފަހި ފުރުސަތުތަކެއް ފަސޭހައިން މިރަށަށް އައިސް ގޮސް އުޅުމުގެ ފުރުސަތު އެބަ ލިބިގެންދޭ. ހަމަ އެއާއެކީގަ އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ލިބުނު ފަހަތުން މި ފެންނަނީ ހަމަ ގާތްގަނޑަކަށް 2 މިނެޓު ނޫނީ މިނެޓެއްހާ ހިސާބު، މިނެޓަކުން ދެވޭ ހިސާބުގަ އަތޮޅުގެ އެހެން ރަށެއް. މިރަށާ ރަސްގަތީމާ ދެމެދުގަ މިއޮތީ ގާތްގަނޑަކަށް 2 މިނެޓެއްހާ ދުރުމިން. ހަމަ އެރަށުގެ ބަނދަރުގަ ހުރެފަ ބަލާލާއިރު ނޫނީ ބީޗުގަ ތުނޑީގަ ހުރެފަ ބަލާލާއިރުގަ މިރަށު ހަމަ މީހުން ވަކިކުރެވޭހާ ހިސާބުގަ މި ވަރަށް އަވަށްޓެރި ދެރަށް މީ ހަމަ ގުޅި ލާމެހިފައި ދެރަށުގެ ގޮތުގަ ފާހަގަކުރަން ޖެހޭނެ. އެހެންކަމުން މީ ހަމަ ދަތުރުފަތުރު ނޫނިއްޔާމު އެއްރަށުން އަނެއް ރަށަށް ގޮސްލާ ޕިކުނިކު ހަދާލާ މިކަހަލަ ވިސްނުމަކުން ބަލާއިރުގަ ވެސް ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކަށް ވެގެން ދާނެ ކަމަށް ހަމަގައިމުވެސް އަޅުގަނޑަށް މި ގަބޫލު ކުރެވެނީ. ރާ އަނގޮޅިތީމު ހަފްސީ އަބްދުﷲ.